어제 퇴근길 갑자기 쏟아지는 눈 때문에 강남 삼성역 일대가 난리가 났습니다. 도로에 4시간 동안 방치된 차들 때문에 도로가 엉켜 옴짝달싹 못하는 상황에 시민들은 버스에서 내려 걸어가야 했습니다. 불과 10분 거리를 통과하는데 50분이 걸렸고 교통경찰도 제설차도 없어서 시민들이 추위와 배고픔에 분통을 터뜨렸습니다. 어제 우리나라에 윤을 뿌렸던 저기압은 동해상으로 가서 폭탄 저기압으로 변해 일본에 엄청난 윤을 쏟아부을 것입니다. 동해를 거쳐 홋카이도 동쪽으로 갈 것인데 이 여파로 일본 대부분 지역이 폭설이 내리겠습니다. 와카타현과 요코트 지역이 평년의 4배의 눈이 내렸는데 이제부터 더 많은 눈이 예보되어 있어 폭설 피해가 예상되고 있습니다. 우리나라 서해안 넓은 지역도 폭설이 내리겠고 소한 한파가 당분간 기승을 부리겠습니다. 한파와 폭설에 건강관리 잘하시기 바랍니다.